PMEGP. ఓకే, అది దాని గురించి చూడండి. దానికి డిపిఆర్ ఎలా చేయాలి, ఏం చేయాలంటే కూడా ఫిషీ ఫార్మర్స్ విల్ హెల్ప్ యూ అవుట్. నో కమింగ్ టు ఆంధ్రప్రదేశ్. ఆంధ్రప్రదేశ్లో గవర్నమెంట్, యాజ్ యూ నో, ఆంధ్రప్రదేశ్ ఇస్ వన్ ఆఫ్ ది highest aquacultural in the country. Okay, and the government is pushing, చాలా మట్టికి పుష్ చేస్తూ ఉంటుంది. సో గవర్నమెంట్ has given huge funding to aquaculture and their PMMSY is still working superbly. సో మీరు ఈ ప్రాజెక్ట్ చేద్దాం, ఆంధ్రాలో చేద్దాం అనుకుంటే కానీ, విశాఖపట్నం, ఐల్ టెల్ యూ దాట్ లేటర్, ఆంధ్రాలో చేద్దాం అనుకుంటే కానీ యూ కెన్ అప్లై ఫర్ PMMSY. దాంట్లో మీకు అగైన్ సబ్సిడీ వస్తుంది. SC ST ఉమెన్కి అయితే 60%, నార్మల్ కేటగిరీ అండ్ మేల్కి అయితే అరౌండ్ 40% వస్తుంది. ఈజీ డిపిఆర్ అప్లై చేయొచ్చు. అండ్ ద ప్రాజెక్ట్స్ ఐ హావ్ డన్ ఇన్ ఆంధ్రప్రదేశ్ 3 monthsలో రిలీజ్ కూడా అయిపోయాయి. యా, సో ఇట్ వాజ్ ఆసమ్ యాక్చువల్లీ. ఓకే, అండ్ ఎస్పెషల్లీ ఆంధ్రాలో కోస్టల్ బెల్ట్ అండ్ భీమవరం ఇలాంటి ప్లేసెస్లో ఎగ్జాస్ట్ అయిపోయింది మేడం. ఓకే, మీరు బాపట్లలో కానీ, చీరాలలో కానీ, భీమవరంలో కానీ ఆ బెల్ట్లో ఎక్కడైనా ప్రాజెక్ట్ పెట్టుకుంటాను అంటే గవర్నమెంట్ దగ్గర డబ్బులు. ఎందుకంటే ఆ స్టేట్కి ఇచ్చిన అలాకేటెడ్ బడ్జెట్, ఆ డిస్ట్రిక్ట్కి ఇచ్చిన అలాకేటెడ్ బడ్జెట్ ఈజ్ యూటిలైజ్డ్. చాలా మంది రైతులు వాడుకున్నారు, 100% యూటిలైజ్ చేసుకున్నారు. కానీ ప్లేసెస్ లైక్ విశాఖపట్నం, విజయనగరం, అనకాపల్లి, చిత్తూరు, క్లోజర్ టు రాయలసీమ అలాంటి ప్లేసెస్లో ఆక్వాకల్చర్ అంత ఫేమస్ కాదు. కానీ గవర్నమెంట్ స్టిల్ ఆ డిస్ట్రిక్ట్స్కి డబ్బులు ఇచ్చింది ఆక్వాకల్చర్ని ప్రమోట్ చేయమని. సో నాకు చాలామంది విశాఖపట్నం నుంచి ఫోన్ చేస్తున్నారు, మేడం ఇలాగ సిస్టమ్ పెట్టుకుంటామని. అందరికీ ఇవన్నీ మీకు చెప్పినట్టు అన్నీ ఎక్స్ప్లెయిన్ చేస్తాం. కానీ వాళ్ళ డౌట్ ఏంటంటే, విశాఖపట్నంలో కొర్రమీను ఎవరు తిన్నారు అబ్బాయి? అందరు నాకు అదే చెప్తున్నారు, ఆంధ్రప్రదేశ్లో కొర్రమీను ఎవరు తిన్నారు అబ్బాయి అంటే నేను అంటున్నాను, మీరు తినకండి అన్న, నేను తీసుకోతా అని చెప్పిన. సో వీ విల్ బై ఇట్ మ్యామ్. ఎందుకంటే హైదరాబాద్లో సూపర్ మార్కెట్ ఉంది. ఎస్పెషల్లీ రాయలసీమ బెల్ట్లో చిత్తూరు, మదనపల్లి ఆ ఏరియాలో చేసుకుంటే బెంగళూరు దగ్గర సూపర్ మార్కెట్ ఉన్నది. హైదరాబాద్ కూడా రావక్కర్లేదు, బెంగళూరుకి వెళ్ళిపోవచ్చు. అండ్ మీరు నమ్మరు, హైదరాబాద్ బెంగళూరు కన్నా ఎక్కువ కాస్ట్ మీకు చెన్నైలో ఉంటుంది. 600 రూపాయలు ఈ కేజీ చేప. మదురై, తంజావూరులో అయితే ఇంకా కాస్ట్లీ. సో వేరే చోట మార్కెట్ ఉంది. సో విశాఖపట్నం ఇలాంటి డిస్ట్రిక్ట్స్లో ఎవరైతే ఇలాంటి చేపల పెంపకంలో దిగాలి చేద్దాము అనుకుంటున్నారో, ఎందుకంటే అక్కడ ఉప్పు నీళ్ళు ఉండదు కాబట్టి రొయ్యల పెంపకం చేయలేరు. ప్లస్ విశాఖపట్నంకి సముద్రం ఉంది కాబట్టి ఫ్రెష్ వాటర్ ఎవరు తినరు, రోహు, కట్ల ఇలాంటి ఎవరు తినరు. అక్కడంతా మంచి మంచి వంజరాలు అవన్నీ దొరుకుతాయి కాబట్టి. కానీ అక్కడున్న ఫ్రెష్ వాటర్లో కానీ కొర్రమీను పెంచితే మనం వేరే స్టేట్కి ట్రాన్స్పోర్ట్, అది కూడా మేడం మీరు పెంచి నాకు ఫోన్ చేయండి, నేను డీలర్ని పంపిస్తాను. మీరు మాట్లాడుకొని చూసుకోండి, నాకేం వద్దు మధ్యలో. సో ఈ విధంగా ఈ స్టేట్లో కూడా వర్క్ చేయొచ్చు. తమిళనాడు ఈజ్ ఆల్సో సేమ్ మ్యామ్. తమిళనాడులో కూడా PMMSY